望大家一齊努力咧，為我哋香港嘅青少年朋友咧打造一個健康、積極嘅成長環境。希望未來咧，我哋可以攜手合作，推動更多更有意義、有影響力嘅活動，為香港青年、社區同文化體育發展一齊出力。再一次多謝大家 ，thank you。慶回歸，共創杯2026，耶！